অতখান আটি আইলাম, একটা গাড়ি নাই, কেউ একটা গাড়ি পাঠাইলা না, কেউ নেওয়াতও আইলা না, বড় সমস্যার মাঝে পড়লাম। আর আজকে যদি কুনু দিকে কাম লইতাম পারতাম, কাম লইলে চলি। ভাইর বাড়ি কোন জায়গা? তোমার বাড়ি কানো? আমার বাড়ি তো গ্রামো। ও গ্রামো নি ভাই? আমি যাইতাম আছলাম এক জায়গাত ভাই, গাড়ি পাইরাম না। একটা গাড়ির ব্যবস্থা করি দেউক্কা। কই যাইতা? যাইতাম তো বাড়িত, লন্ডন তনে আইছি। লন্ডন থাকি আইছো তুমি? জি অয়। গাড়ি তো ইলা চাও কেনে বাবা, তুমি? না, এমনেও চাইলাম, তোমারে দেখি আর কি, লন্ডন থাকি তো আইছো। ও। আমরা তো কাম কাজ করি না ভাই, বেকার থাকি। বাক্কা জায়গার ওই আটি আইছি, বুঝছো নি? এনে একটা গাড়ি পাইরাম না, একটা গাড়ির ব্যবস্থা করি দেখি তো না, গাড়ি তো আছে, অনো থাকো, গাড়ি অপেক্ষা করো তুমি, গাড়ি আইবো। তে তোমার আশায় রইলাম আমি। আচ্ছা, ঠিক আছে। তে আইও ভাই, দেখো আমার একটা গাড়ি না, আমি আইতাম পারতাম না, আমিও যাইমু গি বাক্কা, আমার একটা গাড়ি পাঠাইও ভাই গিয়া, হ্যাঁ? আচ্ছা, যদি আল্লাহর আমরা কটাই ভাই আইছইন না, আইলে আমারে লইয়া গেলা কি, একটা গাড়ি পাঠাইও। আল্লাহর দুয়ারে কাম লইতাম পারি, তে বিয়া এখান করিলিমু বাল। বিয়া এখান না, দোকান খুললে কোনো সমস্যা না, মোবাইলও টেকা নাই। যদি আল্লাহর দুয়ারে কাম লইতাম পারি। বন্ধু নি বে, তোরে আরো ফোন দিতাম আছলাম। ও বন্ধু, কিতা খবর? ও তো, ভালা আছো তুই? ও, অখন তোরে আরো ফোন দিতাম আছলাম রে বন্ধু, বুঝছত নি? অখন কো অফিসর বেটে খালি কিতা কয়? কয় *121*1#, ওটা কিতা কিতা কয়, ডায়াল করতাম বলে। অখন কো মোবাইলও টেকা নাই। মোবাইলও। মোবাইলও টেকা নাই, ইতা বুঝি না। অখন তো মেইন সমস্যা অই গেছে। জীবনে তো দৈকে বহুত কিছু করলাম, কিচ্ছু করতাম পারলাম না। এক কাম কর বন্ধু, ইখান সাইকেল তোর নি? ইখান আমার সাইকেল। তোর অইলে এক কাম কর, আয় একখানো যাইগি বন্ধু, চল। বন্ধু, তেল জীবনে বহুত কিছু করলাম। লন্ডনি পার্টি এগু আইছে। আচ্ছা। বুঝছত নি? ও কাল পাঠানো তো আইছে, কইছে তার গাড়ি এগু, তুই বালা ড্রাইভার। বুঝছত নি? কইয়াও কাম লইলিমু, তো একে নগদ বিয়া করলি। ওই বন্ধু, আমিও বিয়া করছি না, আমিও বিয়া করলিতাম, চল বন্ধু। চল, চল আয়, চল যাই। আমার ওটা লইয়া গেছইন কি, আমার কুনু গুণ আইনি বে। এ বাড়িত কুনু আরে কপাল রে। আমি বাড়িত কিতা কইতাম রে, কুনু উপায় নাই। ফোনও ধরইন না, কিচ্ছু কইন না রে। এখন মতো আইছইন না রে, আরে কপাল রে, আরে। এখন মতো আইছইন না রে, আমার ব্যাগ নিল গি রে, ডাকাইতে রে, কুনু গুণ আইনি বে রাস্তা বাদি, একবারে নিরাইছি রাই। এমন এক জাগা বাদি আইলাম, আইয়া অখন দেখি কেউ আর গালা কাছে নাই। আয় রে কপাল, আমার কপাল। আচ্ছা, তে আম্মা, একজন বেটা দেখিয়ার কান্দের গো, তে তোমার লগে আমি পরে মাতরাম। ওই গো আম্মা, দেখি মুরব্বি বেটা অইছে, বই থাকছো না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা নি? তোমারে বা চিনি চিনি লাগে। আমি অমুকর ফুয়া বা, যে কটাই ভাইর ফুয়া। বও, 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 আমরা কটাই দাদা জানো, তান ফুয়া নি বা? অয় বা। ইয়াল্লা রে বাবা, তুমি কত দিনে দেশো আইলা, তে তোমার ই অবস্থা কিতা বা? মাতিও না রে বাবা, ডাকাইতে না নি অন্তনে আমারে ও গাড়ি আনের কইয়া গেছে, আর বাদে মুখ বান্ধি আমার ব্যাগ লইয়া গেছে, কেউ আমি তারে চিনছি না রে বাবা। কতদিনে বাংলাদেশো আইলা, কইলা বিয়া করতা করি, আমরা আরো কইনা কইনা তোমার লাগি দেখিয়া রাখলাম, আর তুমি? অখন রে বাবা, ব্যাগো সোনা গয়না সবতা লইয়া গেছে কি ডাকাইতে অখন। চাচি লইবে, চাচি লইবে, তানি বা। সবতা লইয়া গেছে ইয়াল্লা রে আল্লাহ, ইয়াল্লা, ব্যাগো ইয়াল্লা। ভরা, ভরিয়া আনছি, সবতা লইয়া গেছে কি, টেকাও 10 লাখ আনছি, ও বিয়ার লাগিয়া। চুরর মুখ দেখছো নি বা? চুরর মুখ দেখছি, দেখলে চিনমু। পয়লা মাতিয়া গেছে, বাদে বুক মান দিয়া ইয়া খেগুরে লইয়া আইয়া লইয়া গেছে গিয়া। লইয়া গেছে গিয়া। অয়, অয়। ও কথা কইছিল তোমারে? অয়। তোমারে আমি এক কথা কই, আমরার গাঁওর হউ মাথাত একজন মুরব্বির বাড়ি আছে। জি অয়। বুঝছো নি? পাবেল চৌধুরী, তাইন আমেরিকাত আছলা, তাইন বাংলাদেশো আইছইন। তুমি কার ফুয়া বা? কে, আমারে চিনতা না কেনে? আমিও তো তোমার লাগা ঘরর ফুয়া বা। কার কিতা বা? পরিচয় দেও বা। চিনতা না কেনে বা? পরিচয় না দিলে ইয়াল্লা, আমি তোমার ভাতিজা বা, ইতার লাগান ডাকাইত না বা। আচ্ছা বা। ইয়াল্লা, তুমি তে এক কাম করো, ও আমারে জিওর গেছে লইয়া যাও রে বা। পাবেল চৌধুরীর গেছে আও গেলে, তানরও বড় ভাই একজন আছইন, মোহন চৌধুরী, তাইন বাংলাদেশ আচ্ছা রে বা। চিন্তা করিও না। তাইন এই কিন্তু তারা বাড়ির মেম্বার। আর জমিদার মোহন সাব, তাইন অইছইন এলাকার চেয়ারম্যান। ওই যে সবটা লইয়া গেল কি ডাকাইতে? আরে বাবা, ভাই, ও বাড়ি গেলে খবর পাই। ও বাইরে লইয়া গেছে, ও বাইরে। ওই তো, ওই তো দেখা যায় ভাই সাব রে। ও, আচ্ছা, ও দেখো। চাচা, একটু দরকার আছে। ওই লাগে আমরার ও বাড়ি যে কটাই চাচা, তানর ফুয়া। বুঝছি। তো উনা আইছলা অনকে, বুঝছইন নি? ওই যে আমিও তো কলেজ থাকি আই যাই, এমনে দেখা উকা অয়। কান থাকি আইছইন তারা? তো তাইন মনে কর লন্ডন থাকি আইছইন, বুঝছইন নি? অনো আমরার যে ইয়র গেছে বা, সুইচ গেট একটা যে ব্রিজ, ও পুলর থাকি তানরে কেগুন তেরা লইয়া গেছইন গি রে বা, তানর টেকা পয়সা বিয়া করতা করি, বড় আশা করি বাংলাদেশো আইছলা টেকা পয়সা লইয়া। আইজকে আইছইন? না গো না, ও তো অখন রে বা তানরে মারি ধরি রে বা লইয়া গেছে। ও তোর ভাই একটু আগে বাইদি লইয়া গেছে কি, ও পুলরও বাইদি, ও বাইদি গিয়া এক টান মারি গেছে কি। আচ্ছা, আচ্ছা, আর পাইছি না। যাও গি, আমি বাড়িত লইয়া যাইমুনে সন্ধ্যা পরে। আচ্ছা, মিলবো নি ভাই? যাও গি, আমি চিনছি তারারে, যাও গি। আচ্ছা, মিলবো নি? মিলবো, মিলবো। ঠিক কথা কও, আরে, আচ্ছা, চাচা যখন কইছইন, তে এমনেও মিলবো। আচ্ছা, মিলবো নি ভাই? আচ্ছা, মিলবো, সন্দেহ করো না। সত্যি কথা কইরা। ওই, তাইন খুব মিলবো নি ভাই? মিলবো, মিলবো। এনর পরিচয় দিলায় না। ই আমরার পাবেল মিয়া, যে পাবেল মিয়া নাম যে কইছলাম, ও তাইন। ও তাইন নি? বর্তমান চেয়ারম্যান। আচ্ছা, কইরা নি ভাই, মিলবো তো? মিলবো, যাউক্কা আপনে। তে আরো ভাই, আমার ওখান থেকে একটা দেখিয়া দিও রে বা। ও তো ওবায় দিনু গেছইন, ওবায় যাইও। আচ্ছা, ইবায় যাওয়া লাগতো না, যাও। আমার গাড়ি আছে রে, আমি গাড়ি পাইরাম। আরে ভাই, ও তাইন এমনেও তোমারে দিবা। বুঝছো নি, আমি গাড়ি পাইরাম। তোমারে দিবা তাইন। ও আটাত লই যাও। ওই দেখো আমার বাড়ি, ওই বাড়ি বা। আমি ও তো বর্তমান তো আসলে ও বাড়ি। পালা গেল, আজকে আমরা দুইগু কোটিপতি। কোটিপতি এখন। কোটিপতি অই যাইবো আমরা দুইগু। বন্ধু দেখ, দেখ বন্ধু, বন্ধু দেখ, দেখ বন্ধু কিতা কিতা আছে। অখন পিল্লাই মানুষ নাই, দেখ কেউ মানুষ নাই, কেউ নাই। কেউ আইছে না, আমি আজকে দুই গিয়ে। ওই যে মোবাইলে মারছি, ওই যে মোবাইল মারছি। মোবাইল বুঝছো নি একটা, বুঝছো নি? বন্ধু দুই গিয়ে নিবো দুইটা। ও বন্ধু, কিতা আছে বন্ধু? বন্ধু, বন্ধু, সোনা, ইয়া আল্লাহ, বন্ধু। বন্ধু, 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 সিমও দুইটা। সিম, সিম, সিম। বন্ধু, আমার বউরে একটা, তোর বউরে একটা, আমার বউরে একটা। ওইটা বন্ধু। বন্ধু, বন্ধু। ওকে, বন্ধু। বন্ধু, বন্ধু, বন্ধু। বন্ধু। ইয়া, বন্ধু। বন্ধু, ইটা কিতা বন্ধু? ব্যাংক চেক নি? বন্ধু। ইয়া, বন্ধু, জাগার দলিল, বন্ধু। জাগার দলিল নি, বন্ধু? ই কিতা বন্ধু? এই মাত্র 5 দিনের ভিতরে ব্যাংকো গেলে, সোনালী ব্যাংকো গেলে, নাই নাই আছে আছে, নাই নাই ব্যাংকো গেলে 10 কোটি টাকা পাবেন। না বন্ধু, কিচ্ছু নাই এখানে, এখানে একটা বন্ধুর একটা লম্বা, তোমারে পরে কই। আচ্ছা। বন্ধু পরে কই। ও বন্ধু, আচ্ছা, এটা সমস্যা না, দুই গিয়ে এখন এক কাম করি, দুই গিয়ে। কথা তো, দুই গিয়ে যাই গিয়ে আমরা দুই গিয়ে বিয়া করিলাই। অনেক টাকা পয়সা আছে, প্রচুর টাকা পয়সা আছে। দুই গিয়ে বিয়া করিম দুই বন্ধু। ও বন্ধু, অইব, অইব, অনেক টাকা পয়সা আছে, যে খালি টাকা 500 টাকা বান্ডিল উঠো। বন্ধু, ঠিক আছে। দুই গিয়ে এখন বিয়া করিলাই। আর ওগু বিয়া দিলাই। তোর বউয়ে নিব আধা খান, আমার বউয়ে আধা খান। অইব, বন্ধু, অইব, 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 ওকে, ওকে। ও না, আমার চিন্তা না, বন্ধু, চলো। ইয়াল্লা রে ভাই, দুই বেটা অ্যাক্সিডেন্ট করি মারা গেছে, জলদি আও রে ভাই। ইয়াল্লা। দেবে, মানুষ দেবে, মানুষ দেবে। বাংলা দা, বাংলা দা। ইয়া, মোর কাছে তো টেকা নাই। ও, আসো, আসো। ও, বাবা, অ্যাক্সিডেন্ট করি মারা গেছে, জলদি আও, জলদি আও। ও, বাবা, জলদি আও। ও, মরি গেছইন বা। দুইজন মানুষ অ্যাক্সিডেন্ট হইয়া। ইয়া, গুরুগান গুনতা মরছইন রে। হ্যালো, এই তুই কানো রে? অনু বা, আমি আমরার ও ভাই, আইসাইন ও বাংটির অনো। কোনো দেখছাইন কেগুন আইয়া মরি গেছইন দুগু অ্যাক্সিডেন্ট করি। আসসালামু আলাইকুম। ইয়া আল্লাহ, ইয়া আল্লাহ রে বা। ও কিতা রে ভাই, তুমরার অবস্থা রে। ও ভাই, এ দেবী আনতে বললাম, আম্মা কইলা খাইয়া দাও, আগে খাইলা না রে। এ কি করবে? এ কি করবে? ও ভাই রে। ও ভাই রে। এ, ওটা আমার চুরি করছইন। ওটা তোমার যে ইটা আমার ভাই রে। আল্লাহ রে, লোভে পাপ হয় আর পাপে ওই যে আগে কইছিলাম যে নানি, ওই আল্লাহ রে ভাই রে, আমার ভাই রে, ধরো। আর তোমার সব ধরো, সাইড ও ভাই রে। সাইড করো। ধরো, ধরো, ধরো। লোভে পাপ, পাপে মরি গেছো। ধরো, ধরো।